އައްޑޫ ސިޓީގެ މަރަދޫ، އައްޑޫގެ އީދު ކަވަރޭޖް، އީދަށް ތައްޔާރުވުމުގެ މަސައްކަތްތައް މިހާރު އަޅުގަނޑު ތިބޭފުޅުންނާ ހިސާބަށް ހިއްސާ ކުރަމުން މިގެންދަނީ. ސުވާލަކީ އައްޑޫ ތަފާތުވަނީ ކީއްވެގެން ހެއްޔޭ؟ އައްޑޫ ސިޓީގެ ހާއްސަކަމަކީ ކޮބާ ހެއްޔޭ؟ ފަހަތުން މި ފެންނަނީ ސަޕްރައިޒެއް. ވަރަށް ގިނަ ސަރަހައްދުތަކުގަ އީދު މަޅި އޮވޭ. އެހެންނަމަވެސް މި ސިޓީގަ ތަފާތަކީ އެކި އަވަށްތަކުގަ، އެކި ރަށްތަކުގަ މިކަން ވަކިވަކިން ކުރިއަށް ގެންދިޔުން. އަދި ހަމައެއާއެކީގަ މީގެ ކުރީ އަހަރުތަކުގަ މިކަން ކުރި ގޮތާ ހިލާފަށް ބަދަލުތަކެއް މިފަހަރު ފެންނާނެ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ. މިތަނި ކުރިއަށް މިޔަނީ ވާގަކީ އީދު މަޅިއަށް ތައްޔާރުވުމުގެ މަސައްކަތް މިޔަނީ ކުރިއަށް. މި ކުވާފިރިން ގާތްގަނޑަކަށް ވެއްޖެ 15 ވަރަކަށް 20އަކަށް ދުވަސް މިތަނަށް ތައްޔާރުވެތާ. ފެރަތުމާސް މިކިރާ ކަމަކީ ފަން ކަނޑަނީ އެގޮތުން. ކަނޑަގެން އައިސް ގާތްގަނޑަކަށް 800 ވަރަށް ފަން ކަނޑަން އައިސް އެ ބެނޑި ނޫން މި ކޮރޮދަން ކިޔާ ކަމަށް ގަތަނީ. ގަތަފައި އެ ބާފައި ވިކެޑަމެ ދެން މި އެންޓަނާ ގިނާސް ބާއިޑު އެންޓަނާ މި ވެޑަލަނީ. ވެޑަފައި އަދަ މިއޮތީ ދެން ފަހުގެ މަރުހަލާ ވާހަކައަކީ. ދެން މިކޯ މިޔަނީ ދެން އަފިރިން އެންޓަނާ މި ކެޑަށް ޖަހާފައި ދެން އިރާދަ ކުރެއްވި. ދެން މީ ބައިވަރަށް މީހުންގެ މަސައްކަތް ދީ ބޮޑަށް ޓީމެއް ގޮތަށް މަސައްކަތް މި ކެރެނީ. އައްޑޫ މަރަދޫ މިކަން ކެރާ ކެރޭ ކެޑަކޯ މި އޮންނަ ލެހަކީ އަފިރިން މި ނަގަލަނީ އެކި ކަންކަމަށް އެކި މީހުން ލީޑަރުންނަށް ނަގަނީ. ނަގަފައި ވާގެ ކޮންމެ ލީޑަރަކަސް އެމީހާގެ ބެލުމުގެ ދަށުން ކުރިއަށް ގިނަ ކަލަކީ ދެން އަފިރިންގެ ތެރެ ސިންނަ އަސްލީ އެންމެ އިސް މީހާ. އަދި ދެން އަފިރިން ހުރި އެއްތަކަށް އެއްކޮށް ހޯދައިގެން މި ކުރިއަށް ގިނަނީ. އެންމެ އަފިރިން މިކަން ކެރުމަށް، މަޅީގެ މަސައްކަތް ކެރުމަށް ވާގާކީ މި އޮގަނައިޒިން ކޮމިޓީގެ އެއްވެސް ކަހަލަ އެހެރަ ހަންނަ އަފިރިން ބެނި ކޮންމެ ކަމަށް ބެނި ކޮންމެ އެއްތައް އަފިރިންނަށް ލިބޭ ވާގާކީ. ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް ވާގާ މިފަހަރަށް މަޅި ރޮކެޓުން މިއޮތީ ވާގާކީ. ވަރަށް އެހެން ކަހަލަ ސަގާފީ ގޮތަކަށް ކަންނޭ މި ރޭވެ މިއޮތީ ވާގާކީ. ދެން އެކަން އެނގޭނެ އެދުވަހު އެދެން ސަޕްރައިޒަކަށް ކަންނޭނގެ ވާގާކީ. ދެން މިއަގެ ދެން ހަމަ މި މާ އެދޭނެ ވީހޭ ގިނަ ބާކިން އައްޑޫ އަތޮޅެ ވީހޭ ގިނަ ބާކިން އަދި ޕްލަސް އައްޑޫއަށް އެ ބޭނުންވެފައި ތިބި މީހުންނަސް ވާގާކީ މަރަދޫ މިއޮންނަ އިވެންޓުތައް، މަރަދޫ މިއޮންނަ ކުޅިވަރުތަކާ މި އިވެންޓުތަކަށް ބަލާ މަރަދޫ މިތަނަށް އައުން ވާގާކީ. އެ މިގޭ ވާރަ އަފިރިން މަޅިއަށް ލީކަލަސް އަފިރިން ގަބޫލު ކެރާ އަދަދަށްޓޭ މާ ގިނަ މީހާ އާތާ. ދެން މަޅިއަށް އެކަނިކުން މިރޭ މި މާ ހުކުރު ދުވަހު ކެރޭ އޮންނަކީ. މިއާ ހަމަ ލެންޓަން ސަރުން އޮންނަ އަދި އެހެން ބައިވަރު އެހެން ހަރަކާތްތަކެއް ވެސް އޮންނަ. ފަހަރަކީ ހަމަ މި ނަސީބު ވެރިޔަކާ ސްލޯމުގެ ހުރުސް އެބަ ދެން އަދި އެހެން މީހެއްގެ ދެން ވާކަން.